މަޖިލީހުން މި ދާއިރާ ކޮށްދެއްވޭނީ ކޮން ކަމެއްތޯ؟ މި ބުރު ފައްޓަވާދެއްވާނީ މުޙައްމަދު ހިލާލް. އަޅުގަނޑު ތަކުރާރު ކޮށްލާނެ ސުވާލު، ގާނޫނު ހަދާ މަޖިލީހުން މި ދާއިރާ ކޮށްދެއްވޭނީ ކޮން ކަމެއްތޯ؟ ފައްޓަވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ގާނޫނު ހަދާ މަޖިލީހުގަ ދާއިރާއަކުން ނިކުމެ، ދާއިރާއެއްގެ މެމްބަރެއްގެ ގޮތުގަ ސީދާ އެ ދާއިރާއަކަށް ހަދާދެވޭނެ ގާނޫނެއް ނޯންނާނެ. ނަމަވެސް، ގާނޫނު ހަދާ މަޖިލީހެއްގަ ދާއިރާގެ މީހުންގެ ވިންދާ ޝުޢޫރު ހިމަނައިގެން ގާނޫނެއް ހެދޭތޯ މަސައްކަތް ކުރެވިދާނެ. މީ އަޅުގަނޑަށް މައިގަނޑު ގޮތެއްގަ ގާނޫނު ހަދާ މަޖިލީހުގަ ކޮށްދެވިދާނެ ކަމަކީ. ހަމަ އެގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގަ ދިވެހިރާއްޖޭގެ އެވަގުތު އޮތް ސަރުކާރެއް، އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ވިޔަސް، އަތޮޅުގަ ހުރި މި ވެރިއެއް ކަމުގަ ވިޔަސް، އަދި މިހާރު މި ކިޔާ ގޮތުން ވެއްޖިއްޔާ ޕްރޮވިންޝަލް މިނިސްޓަރެއް ކަމުގަ ވިޔަސް، އަޅުމެންނަށް އެމީހަކު ޖަވާބުދާރީ ކުރުވިދާނެ. މިސާލަކަށް ދަންނަވަފާނަން. ދާދި ފަހުން ބޭރުގެ އިންވެސްޓަރަކު އައިސް އަޅުމެން އަތޮޅަށް 1.8 މިލިއަން ޑޮލަރު އަޅަން އުޅުނީމަ، ސަރުކާރުގެ އެކަމާ ބެހޭ އިދާރާއިން ހުއްދަ ދެއްވާފަ، އަހަރުމެންގެ އަތޮޅުގެ މިނިސްޓަރާ ހަމަޔަށް ގޮސް އޭތި އޮތީ ތާށިވެފަ. ކޮބާތޯ މި އިންވެސްޓްމަންޓް ގެނެވޭނެ ގޮތަކީ؟ މިކަމަށް ޖަވާބުދާރީ ކުރުވާނެ މީހަކު މިވަގުތަކު މި ރައްޔިތުންގެ މަޖިލިސް ތެރެއަކުން ނެރެވޭކަށް ނެތް. ގާނޫނު ހަދާ މަޖިލީހުން ދެން އަޅުގަނޑަށް ކޮށްދެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު މި އެކި ފާޑު ފާޑަށް އެކި ގޮތްގޮތަށް ހައްދަވާ މިހިރި ކޮމިޝަންތައް. ޖުޑިޝަރީ ސަރވިސް ކައުންސިލް މިސާލަކަށް ބައްލަވަމާ ހިނގާ. ދިވެހިރާއްޖޭގަ އިންސާފު އޮތީ ކިހާ ހިސާބެއް ކަން ވެސް އަޅުގަނޑުމެންނަކަށް ރަނގަޅަކަށް ބަލާލީމަކާ ނޭނގެ. ބައެއް މީހުން ޕާޓީތަކު މެމްބަރުންނަށް ވެގެން އެތަނަށް ވަންނަނީ. އަނެއް ބަޔަކު އެހެން ކަމެއް ވެގެން މިތަނަށް ވަންނަނީ. އަޅުގަނޑަށް ހީވަނީ ތިޔަބޭފުޅުންނަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މައުލޫމާތު ލިބޭނެ ކަންނޭނގެ މިވަނީ ކިހިނެއްކަން. ދަންނަވަން މިއުޅޭ އެއްޗަކީ ގާނޫނު ހަދާ މަޖިލީހަކީ ތިބޭފުޅުންގެ އަޑު އިއްވާދޭ ތަނެކޭ، ތިބޭފުޅުންގެ ވިންދު އިއްވާދޭ ތަނެކޭ، އަޅުގަނޑު މިކަންތައް ތިނަދޫ ރައްޔިތުންޓަކާ ކޮށްދޭނަމޭ.